สวัสดีครับผม สวัสดีเอฟซีครับผม ยินดีต้อนรับเข้าสู่ช่องไม้แห่งและกับทีมงานครับผม เนาะ อย่าลืมเข้าไปกดไลค์กดแชร์ กดติดตามครับผมเนาะ วันนี้โค้งสุดท้ายปู่ริมโขงพี่น้อง จะเป็นตัวไหน รอติดตามเนาะ ตามให้โค้งสุดท้ายให้พี่น้องเนาะ เพราะว่าเข้ามาหลายงวดแล้วพี่น้อง เข้ามาหลายงวดแล้ว สำหรับปู่ริมโขงนี่เนาะ ถืกจนได้ขยับขยายไปฝั่งลาวเนาะ แต่ว่าก็จะเป็นจั่งใด เพราะว่าลาวนี่เขาเจ้ามุ่นไปพี่น้อง ลูกศิษย์ลูกหามุ่นไป ไปสวดมนต์ สวดมนต์สวดหยังเขาจะข้ามไปเรื่อยๆ เนาะ ไปปล่อยเลขปล่อยเบอร์นั่นแหละ ความหมาย คิดว่าจั่งซั่น ก็เลยได้โชคทั้งเมืองไทยทั้งเมืองลาวเนาะ คนก็เลยติดตามกัน มื้อนี้ก็เลยจะถือโอกาส สายด่วนสายตรงเนาะ ปู่จะฟันตัวใด แม่ตะเคียนจะมาให้ตัวใด ให้มาต่องวด ได้ยินว่า 329 พี่น้อง ผีอยู่สามแยกมาเข้าฝันบอกเพิ่นว่าเนาะ แต่โค้งสุดท้ายจะฟันตัวใด รอติดตามไปพร้อมกันครับ เอาครับผม กราบนมัสการครับ อ้าว เจริญพร โอ้ ว่าเป็นปู่ไปเมืองลาวสัญญาณบ่ดีซะเด้เดี๋ยวนี้ เฮ้ย มันอยู่เลาะโขงมันสัญญาณบ่ดีมันนี่ หนาวบ่ล่ะปู่ ฝนตกบ่ทางนั้น ลมหนาวอยู่ มันตกทางไกล โอ้ เดี๋ยวฝนบ่ทันมาหรอกฝน โอ้ ฝนบ่ทันมีแม่นบ่ปู่ เออ มื้ออื่นมื้อฮือฝนสิแฮงอยู่ดอกคือ โอ้ ฝนซาคนบอกเลข เลขเขาสามตัวนี่แฮงคักเลย ก็ได้สามตัวนี่ติ เอา เอา แต่ว่าโทรมาถามย้ำให้เอฟซีเพิ่นครับผม โค้งสุดท้ายสำหรับปู่ริมโขงเนาะ ให้มาตั้งแต่ต่องวดปู่เอ้ย ดังพอแฮงแล้วล่ะ โอ้ย ล่ะ สมพ่อเฮาปล่อยก่อนหมู่คือตรงกับเลขยายอันนั้นเหรอ มันจั่งใดบังเอิญตรงกันเนาะ มันออกบ่ล่ะปู่ มันตรงกัน มันออกบ่ล่ะปู่ ข่อยฟันธงข่อยว่าบ่ออกว่ะ ฮะ ข่อยว่าบ่ออก เอ้า ปู่ปล่อยมาเฮ็ดหยังซะ ปล่อยมารอให้เลขดังคือเฮ็ดหยังซะ เนาะ มัน แต่ว่าต่องวดมันก็เห็นชัดเนาะ มันสิออกอยู่ก็บ่ฮู้เนาะ โอ้ เพราะว่าต่องวดปู่ว่าทางสามแพร่งอะ มันผีมาให้ 392 เออ แต่เก่าแต่ต่องวดมันก็แม่นอยู่นี่ล่ะ แต่ว่าข่อยบ่มักคันตรงกับเลขผู้อื่นแล้วข่อยเป็นจั่งใดบุ โอ้ คันว่าตรงกับเลขผู้อื่นหาบ่ได้แล้ว เป็นบ่มักโลดว่าติปู่ เออ แต่ต่องวดเนาะเฮาให้ แม่นปู่ ให้มาตั้งแต่ต่องวด 392 เม็ดเดียว มันเป็นจั่งใดปู่ บาดนี้สิจักสิว่ามีมาใหม่มาเพิ่มบ่ปู่ มื้อนี้มื้อสุดท้ายแม่นบ่ มื้ออื่นนั่นแหละครับผม รัฐบาลไทยเพิ่นจะหมุนวันที่ 1 เมษา เจ้าอัดแล้วบ่นี่ อัดอยู่ครับ เอาซั่น เออ เอาแบบบ่ให้มันพลาดเนาะ ต่องวดเฮาก็ปล่อยแล้วล่ะ ลอตเตอรี่เหมาตัวใดปู่ส่งมาให้ไป ฮะ ท่านส่งไปแล้ว อ้าว ว่าหันที่จัก 36 63 36 63 ไปขึ้นเงินไส แม่ส่งให้อยู่บ่ แม่ส่งให้อยู่บ่ เอาที่เห็นอยู่ครับ เห็นอยู่ งวดนี้แหม งวดนี้บ่เห็นแล้วปู่ เด้ บ่เห็นปู่ส่งให้อยู่ เอาหางเดียวโลดเนาะ เอาตัวลอตเตอรี่โลดเนาะ เออ เอาปู่ ที่ปู่ฟันธงนี่แหละ โค้งสุดท้าย ฟันธง แต่ว่า 392 เอาไว้คือเก่าบ่ปู่ เอาไว้นะเนาะ โอ้ 392 คนซื้อหลายแล้วล่ะ โอ้ แม่นเฮาตัดออกเขาก็ซื้อคือเก่า พวกเขาซื้อแล้วเนาะ เฮาปล่อยได้บ่ 10 กว่ามื้อแล้วเนาะ โอ้ แต่ต่องวดเนาะ มันสิต่องวดแต่ก่อนหมู่พุ่นปล่อยอะ 39 39 29 เนาะ ตัดได้ด้วยนะหั่น บัดนี้เฮาเอาหางเดียว เอาสองตัวหางเดียวแล้วเป็นหยังล่ะ ว้าย เอามาแล้วปู่เอ้ย นวลเลยแหล้ว นวลเลยแหละเนาะ เอา ว่าไป ครับ เขียนลงไป ฝันบ่ปู่ เออ หรือว่าจั่งใด คือว่ามีคนมากระซิบ กระซิบ กระซิบ กุมารทอง เออ เอา เขียนลงไป ครับผม บ่ต้องกันต้องหยังดอก เอาตรงๆ เลย เอาหางเดียวทุ่นๆ เลย รุ่นใหญ่ เอา 165 โอ้ย พี่น้องเอ้ย แล้วก็ 64 165 เออ ส่องเจี๊ยบเลยบ่ปู่ เจี๊ยบ 165 เจี๊ยบ 165 บ่ปู่ โอ้ แล้วก็ 64 จ้าปู่ ก็ 64 เอาตัวคิดว่าสิมา 90 เปอร์เซ็นต์แบบนี้ โอ้ เฮาปล่อยไปมันก็มันอยู่ออก มันออกคือเก่าแล้วเนาะ ครับ 25 ไป โอ้ 25 นี่ 90 เปอร์เซ็นต์ เออ เป็นตัวรองบ่ปู่ ตัวกันตัวรองบ่ โอ้ย ตัวเด่นนี่ล่ะไป เพราะว่ามันมีลอตเตอรี่อยู่นี่ มันมี 10 คู่แล้ว 25 ปู่เหมาไว้ 20 กว่าคู่แล้ว เออ ปาดโธ่ มันแค้นแหมว่าหนึ่งนั่น ฮะ 63 แม่นบ่ล่ะ ครับ ทั้งบ่ได้ซื้อใต้ดิน ซื้อแต่ลอตเตอรี่ งวดก่อนนั่นก็ 377 ก็บ่ได้ซื้อใต้ดินเด้ เออ จักสิไปขึ้นเงินไสติปู่ เออ เฮาอุดหนุนรัฐบาลเนาะ หาแต่มันสิตกป่องจักงวด พอได้เฮ็ดฮั้ววัดแน่นี่ พอได้เฮ็ดฮั้ววัดติปู่ โอ้ย ไปถืกแต่รางวัลที่ 1 ติ ซื้อลอตเตอรี่ก็ได้ เออ จักสิไปขึ้นเงินไสเว้ย เออ สามตัวนี่ โอ้ย โอ้ย เอาพี่น้อง ใครได้ยินคลิปนี้ หาด่วน เอา คักแล้วแม่นบ่ปู่ คิดว่ามันสิออกคักๆ เลยจังกล้าบอกนี่ โอ้ แต่แม่ไม่แน่จริงไง ไม่ยอมพูดเลยตัวนี้ เออ แต่ว่าก็ได้รถมาคันหนึ่งอยู่นี่ ฮะ คนนี่ซื้อหุ่มวื้อๆ อยู่แล้ว เอามา ลูกศิษย์มาถวายบ่ปู่ เออ เลขท้ายมันงามๆ ออกเลขลาวเลยล่ะ คนถืกอยู่ โอ้ ตัวไหนล่ะปู่ ทะเบียน เดี๋ยวมึงอีกก่อน มุดปานเจ้าของตาดีเลย ไม่จะท่านไปจำได้ 4154 โอ้ โอ้ เพิ่งออกไปต้นน่ะ เออ ออกลาวเด้ คนถืกหลายอยู่ โอ้ ทะเบียนรถ 4154 เออ ได้มาใหม่ ได้มาใหม่ ปาดโธ่ ลูกศิษย์ซื้อถวายบ่เนาะปู่ ที่โพดแท้ เออ น้ำมันเต็มถัง โอ้ จนล้นพุ้นแล้ว เออ โอ้ ได้ เติม ได้โชคได้หมานนำติ จอดโชว์สิดอกประดับบารมี เออ คนละขับ สามคน สี่คน พอใจแต่ก็บ่เก่าปานใดหรอก เพราะมึง อ้าว ไปได้มาได้ก็สุดยอดแล้ว ปู่เอ้ย โอ้ ออกลาวไปแล้วติ ออกต่างประเทศไปแล้ว เออ เลขท้ายรถจ้ะ เป็นคันดำนั่น 097 มันเคยออกสามตัวเด้ แม่นบ่ล่ะ ครับผม จนดังพุ้นละ เออ ปู่ คันนั้นมื้อเช้าก็ล้างมันอยู่ เอาคันนั้นละใส่ โอ้ คันนี้จอดไว้ คันนั้นก็ยังคือเก่า เออ คันนั้นมันรถกลางเด้ โอ้ อันนี้ คันนั้นรถหลวง รถใช้ของวัด เออ ของวัด อันนี้รถส่วนตัวบ่ปู่นี่ เออ ส่วนตัว ลูกศิษย์มาถวาย ปาดโธ่ อัน เอ๊ะ ไปโอนนี่เฮาเสียเงินหลายบ่ โอ้ย บ่หลายดอกปู่ ติ เออ บ่หลายดอก จิ๊บๆ ถืกเลขสามตัวนี่ เผลอๆ นี่ออกมาอีกคันหนึ่งพุ้นแหละ ฮะ สิพาไปโอนเลย คันเข้าสามตัวแม่นบ่ โอ้ บ่ยากจักเม็ดปู่เอ้ย คันสามตัวแตก คิดว่าอยู่แล้วนี่ โอ้ อัน 165 ที่คิดว่าสิให้เจ้า 160 เด้ อันนี้เลย บ้า ศูนย์นี่มันคือบ่มาดู คือห้าวะ เออ แต่เก่าคันข่อยเห็นฮังบิ่มอยู่เทิงหัว มันเคยออก 65 เห็นหยังก่อปู่ ฮังบิ่ม เห็นฮังบิ่ม เออ มันเคยออก 65 เลย อยู่เทิงหัวข่อย เนาะ เที่ยวก่อนนั่นทรายอยู่ในหูแม่นบ่ ครับผม ทรายอยู่ในหูนี่ข่อยตี 63 64 แม่นบ่ ครับผม ข่อยก็เลยตักเอา 63 หางเดียว บาดนี้ งวดนี้นี่ฮังนิ่มอยู่เทิงหัว โอ้ ฮัง คันมันเป็นวงกลมคักๆ ข้อยก็สิตีว่า 60 อยู่นี่มันบ่วงกลมคักปานใด แต่ข้อยก็สงสัย ข้อยเลย คันเฮ็ดฝันแบบนี้มันเคยออก 65 คันมันดีดมา 95 ก็ถือว่าดวงของเพิ่นละ แล้วมันกลับหัว เพราะว่า ติ 6 กับ 9 มันคล้ายๆ กันเด้ ครับผม แต่ว่าข้อยว่ามันบ่ดีดนะ ตามเมื่อคืนนี่ก็ได้ โอ้ เมื่อคืนนี่ข้อยไปนั่งเอาพุ้นเด้ อำเภอเพ็ญพุ้นเด้ ห้วย เอา สิบ่โทรหาแน่ปู่ สิบ่โทรหาแน่ โยมมาฮับข้อยอัน ที่เราฟังเลาะฟังโขงไป โอ้ กลับมาตั้งว่าบักเดิก โอ้ มานั่งเอาว่าติปู่ เออ โอ้ มันเฮี้ยนเด้หม่องนั่น เฮ้ย เออ หม่องพวกอันนั้นเก่าเนาะ สหายบ่ปู่ พวกสหายเก่า โอ้ ก็ไปนั่งอยู่ ก็ไคอยู่ดอก เจ้าที่บ่ให้ยุงหลายปานใด เออ แล้วหม่องนี่เจ้าที่ โอ้ย บ่ไล่ยุงให้ยุง เออ ครับผมเนาะ แคปหน้าจอครับ